আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মর পক্ষ থেকে আপনাদের স্বাগত জানাই। আর আলহামদুলিল্লাহ, আজকে আপনারে দেখাইমু নতুন কিছু কবুতর আনছি। ই জোড়ার নাম অইলো গিয়া নান, নামও নান। খুব সুন্দর কবুতর জোড়া, দেখতা পাররা কত সুন্দর কুফা আছে, এরপরে মুখর মাঝে যে colour, black colour, হোয়াইটর মাঝে ব্ল্যাক, খুব সুন্দর লাগে দেখতে। ই জোড়া অইলো গিয়া ইন্ডিয়ান লক্কা, ইন্ডিয়ান ফ্যান্টেল কয় ইটারে। খুব সুন্দর ইটা লক্কার কালারটা খুব সুন্দর, এত সাদা এবং রেডে, রেড না এটা, এটা একটু different colour, but দেখতে খুব সুন্দর লাগে। এগুলা বড় অইলে, এগুলা অইলো গিয়া বাচ্চা। নান দুইটা দেখলে আছে, এগুলা রানিং, আর এই দুইটা অইলো গিয়া বাচ্চা, মাস 1.5 মাসের বাচ্চা আর কি। এটা অইলো গিয়া হলুদ মুখী, দেখতে খুব সুন্দর কবুতর এগুলা, হলুদ মুখী। এটা কালারটাও খুব ভালা দেখতে। এখানো মোবাইলর কারণে একটু ডিফারেন্ট কালার আইছে, কিন্তু দেখতে খুব সুন্দর লাগে কবুতরগুলারে। আর এটা অইলো গিয়া রেড মুখী। তো এগুলা সবগুলা আমি একজনের কাছে আনছি, আমার আফজল ভাই, তাইন গোলাপগঞ্জ, সিলেট গোলাপগঞ্জর, তান ফার্ম আছে, তান গেছ থাকি আনা অইছে। এটা অইলো গিয়া রেড মুখী, দেখতে খুব সুন্দর লাগে। এগুলা বড় অইলে আরো সুন্দর কিতা অইবো, ডিজাইন অইবো এগুলা, কালার আরো সুন্দর অইবো। এখনো বাচ্চা রইছে এগুলা, এগুলা মাথা প্রপারলি কিতা অইছে না। এরপরে আলহামদুলিল্লাহ খুব সুন্দর আছে। এগুলা অইলো গিয়া লক্কা, ব্ল্যাক লক্কা, কালা লক্কা, দেখতে খুব সুন্দর লাগে, বড় অইলে আরো ভালা লাগবো। এগুলা নতুন বাচ্চা, এখানে খানি আছে, আনা অইছে। তো আলহামদুলিল্লাহ, ও পাঁচ জোড়া রইছে, আর সাদা এক জোড়া লক্কা লইছে। জোড়া লক্কাটার ভিডিওটা আইছে না আমার কাছে, ইনশাল্লাহ আইলে আপনারারে দেখাইমু। আর বাকি করে আপনারা দেখাইলাম। জাজাকাল্লাহ, দেখা অইবো নেক্সট ভিডিও। আসসালামু আলাইকুম।